ހިނގާފި. ދެވަނަ މެޗުގެ ކުޅުން މިހާރު ފެށުނީ. ޝަފްރާޒް މޫހާ. އެއްމަ ކުރެއްޖާ ބޭ، ލޮކުވެއްޖެ. ހޮންޑޯޑް ޝަޕޭ. ޝަޕޭ ނައިކޭ. އެހެން ނަމަވެސް ނައިކޭ ބޯޅަ ހޯދައިގެން ދަނީ. ކީޕަރު ބޯޅަ ކޮންޓްރޯލް ކުރީ. ޝަފްރާޒް. ހޮންޑޯޑަށް ބޯޅަ މިހާރު މި ލިބުނީ. ހޮންޑޯޑް ބޯޅަ ނޫހާ. ބައިކޮޅު މަޑުމަޑުން ކުރިއަށް އެބަ ގެންދޭ. ނައިކޭއަށް. ނައިކޭ ޝަޕޭއަށް. ސާމިއު. ސާމިއު ނައިކޭ ކައިރިން ބޯޅަ ނައްޓާލާ މަޑުމަޑުން މި ގެންދަނީ ގޯލާ ދިމާލަށް. ޖެހި ބޯޅަ ގޯލް ކައިރިން މިއޮތީ ބޭރުވެފަ. ގޯލާ ދިމާ ވަރަށް ބާރަށް ފަރާހު ޖެހި ބޯޅަ، އެހެން ނަމަވެސް ހުޅަނގު ފަރާތުން ބޭރަށް ބޯޅަ މި ބޯޅަ. އަމީޝް، އަމީޝް ސާމިހުއަށް، ސާމިހު ހާޒިމް، ކުޑަ ސާމިހުއަށް. ސާމިހު. ކެޓިން ލުއްބާން އޮޑެ ދެންމެ. ސާމިހު ބޯޅަ ކޮންޓްރޯލް ނުވެ. ދުއްވާލަނީ އޮންރޯޑް. އޮންރޯޑް ސަޕްލަޔަރ ނޫހު ފަޔާޒް ޖެހިފަ ކަސްޓަމަރ ފަރާތުން ބޯޅަ ބޭރަށް މިދީ. ބޯޅަ މިދަނީ ސަޕްލަޔަރ ނޫހު. ތިން ހަތަރު ބަލަނީ. އަޝީވް. ނޫހު. އޮންރޯޑް. ކޫރުގެ ފޮނުވާލި ބޯޅަ ކީޕަރު އަތަށް މިދިޔައީ. ޖަހާ އައްމާ. ސަޕޭ، ސަޕޭ މަޑުމަޑުން އޮންރޯޑަށް ބޯޅަ މިހާރު ވަނީ ލިބިފަ. ފަރާހު. ފައިގަ ޖެހިފަ ކޯނަރަކަށް މިދިޔައީ. ކީޕަރު ދޭ ޖަންނަ ބޯޅަ މަޑުކުރީ. ހަސީން. ހަސީން ގޯލަށް ޖަހާ މަސައްކަތް ސާމީ ފައިގަ ޖެހުނު ބޯޅަ މިދިޔައީ ކޯނަރަކަށް ބޭރަށް. މަންޑޭ ބޯޅަ ލިބޭގޮތެއް ނުވި. އޮންރޯޑް. އޮންރޯޑް ބޯޅަ ގެންދިޔަ ގޮތެއް ނުވި އެހެން. އޮންރޯޑް ސަޕޭ ފޮނުވާލި. ސަޕޭ ފޮނުވާލި ބޯޅަ މެޗް ކަސްޓަމަރ ފަރާތުން ބޭރަށް. ޔާމީން. ފަރާހު، ފަރާހު ކަސް ޔާމީނަށް. ފަރާހު. ޖަންނަ ބޯޅަ ކޮންޓްރޯލް ކޮށް ކުރިއަށް ފޮނުވާލި. ޔާމީނާ ކަސް ލިބުނީ. ޔާމީން މި ބޯޅަ ކޮންޓްރޯލް ނުވެ ގޮސް. އޮންރޯޑް ބޯޅަ މިހާރު ބޯޅަ. އޮންރޯޑް ކުރިއަށް ފޮނުވާލި. ސަޕޭ، ސަޕޭ ނޫހަށް. ނޫހު މަންޑޭ ފޮނުވާލި އެހެން ނަމަވެސް، ރިންކޮޅު ގުޅުތެރެ ފައި ބޯޅަ ޖެހި ބޯޅަ މިދިޔައީ އިރުމަތީ ފަރާތުން ބޭރުވެފަ. އޮންރޯޑް. ސާމިހު. ކީޕަރު ބޯޅަ މިދިޔައީ ކުރިއަށް މަޑުމަޑުން. ބޯޅަ މިދިޔައީ މަންޑޭއަށް. އޮންރޯޑް މަޑުމަޑުން ބޯޅަ ގެންދިޔަތާ މިދަނީ. ނޫހަށް. މަންޑޭ. ފައިގަ ޖެހި ބޯޅަ މިދިޔައީ ބޭރަށް ހުޅަނގު ފަރާތުން. ސާމީ ބޯޅަ މި ފޮނުވާލި ކުރިއަށް. ޔާމީން. ސާމީ. އޮންރޯޑް ކުރިއަށް ފޮނުވާލި ބޯޅަ ޔާމީން ކޮންޓްރޯލް ކުރި. ޔާމީން ކޮށްފަ ގޯލާ ދިމާއަށް ޖަހާފި. އެއީ ބޯޅަ ވަދި. ޔާމީން ފޮނުވާލި ބޯޅަ ވަރަށް މެދުރޮނގުގައި ސަމްގާގަ ފޮނުވާލި ބޯޅަ ވަދެގެން މިއަދު ވަރަށް ފަސޭހައިން ފޮނުވާލި ބޯޅަ. މިއަދުގެ ފުރަތަމަ ލަނޑު ކާމިޔާބު ކުރީ. މިހާތަނަށް ސްކޯއަކީ 1-0. ޔާމިން އަނެއްކާވެސް ދަނޑަށް މި ފޮނުވާލީ. މިހާރު މިވަނީ ފެނަކަ އާރްސީ ސައްޕެ، ސައްޕެ ފޮނުވާލި ބޯޅަ އާދިލަށް. ނައިކޭ އަނެއްކާވެސް ގޯލަށް ޖަހައިފި، ޖަހާ ވަރަށް ރީތި ނައިކޭ ދިން ބޯޅަ މި ޖެހީ. ނޫރު. ވަރަށް ރީތިކޮށް ނައިކޭ ނަގާދިން ބޯޅަ ނޫރު މި ގޯލަށް ފޮނުވާލީ. ފޮނުވާލާފަ މިހާރު މިވަނީ އެއް ލަނޑު ކާމިޔާބު ކޮށްފަ. ޔާމިން. ފަރާހު. ސާމިހު. ސާމިހު އަނެއްކާވެސް ބޯޅަ ގޯލަށް ފޮނުވާލާފި. ލަނޑެއްކަމަށް ސާމިހު އަނެއްކާވެސް ބޯޅަ ފޮނުވާލާފި. މިހާރު މި ވަނީ ތިން ލަނޑު މި ލިބުނީ. ފެނަކަ އާރްސީ މިހާރު މި ވަނީ ތިން ލަނޑު ކާމިޔާބު ކޮށްފަ. ކަށިގަނޑާއެކު ދިޔަ އަނެއްކާވެސް އުދުރުމުން ބޯޅަ ކޮށްފި. އަމީޝް، އަމީޝް ފަރާހު، ފަރާހު، ސާމިހު، ސާމިހު އަނެއްކާވެސް މަޑުމަޑުން ފަރާހަށް ޖައްސާލާފި. ފަރާހު ކުރިއަށް ގެންދިޔަ، ފަރާހު އަނެއްކާވެސް ސާމިހުއަށް ޖެހި ބޯޅަ ގޯލަށް ޖެހި، އެހެންނަމަވެސް ކީޕަރު ޖެހި މިދިޔައީ ބޭރަށް. އަބްދުއް ނާސިރު، އަބްދުއްނާ، އަނެއްކާވެސް ނޫހަށް، ސައްޕެ، ނައިކޭއަށް. ބޯޅަ މިހާރު މިވީ މަތީ ފަރާތުން ބޭރު. ކުރިއަށް ފޮނުވާލަނީ ސައްޕެ. ސައްޕެ ނައިކޭއަށް. ނައިކޭ އަބްދުއްނާއަށް. އަބްދުއްނާ ސައްޕެއަށް. ނައިކޭ ބޯޅަ ހޯދާފި، ނައިކޭ ބޯޅަ ހޯދާ ސައްޕެއަށް ބޮންބޮޑު ޖައްސާލާފި ނޫހު. އަނެއްކާވެސް ސައްޕެއަށް. އަބްދުއް ނާސިރު. ސައްޕެ ބޯޅަ ދިފާއުކޮށްފަ ފަރާތުން ބޭރަށް މި ފޮނުވާލީ. ސައްޕެ، ސައްޕެ އަބްދުއްނާއަށް. އަބްދުއްނާ ނައިކޭއަށް. ނައިކޭ އަނެއްކާ ސައްޕެއަށް ފޮނުވާލި. ސައްޕެ ނައިކޭއަށް ފޮނުވާލި، އެހެންނަމަވެސް ބޯޅަ މަޑުވާ ގޮތެއް ނުވި. ހަތަރު ލަނޑު މިހާރު. ފެނަކަ އާރްސީ މިހާރު މިވަނީ ހަތަރު ލަނޑު ކާމިޔާބު ކޮށްފަ. މެދުރޮނގު ބޯޅަ ކޮންޓްރޯލް ކޮށް. ސާމިހު ބޯޅަ ލިބޭ ގޮތެއް ނުވި. ބޮޑު، އެކަމަ ކުރިއަށް ފޮނުވާލި ސާމިހު. ޒޫމަކަށް ނުވެ. ސާމިހު ފަރާހު. ޑެލްޕީ ކާމިޔާބު ކޮށްދިނީ. މިހާރު ސްކޯއަކީ ފަސް ލަނޑު އެއް ލަނޑު. މަސައްކަތް ކުރި. އެހެންނަމަވެސް ބޯޅަ ލިބޭ ގޮތެއް ނުވި. އަރާފި. ޕެނަލްޓީ. ޕެނަލްޓީ. ކުރިއަށް ފޮނުވާލާ ސާމިޔު. ޔާމީނަށް، އަނެއްކާވެސް ސާމިޔު ބޯޅަ ލިބިއްޖެ. ޔާމީން ކޮންޓްރޯލް ކުރެވޭތޯ ބަލާ ގޯލާ ދިމާއަށް ޖެހި. އެހެންނަމަވެސް ސައްޕެ. ސައްޕެ އޮންޑޯނެ. ފެނަކަ އާރްއެސްސީ މި ނެގީ ޓައިމް އައުޓެއް. ކޯނަރ މި އަޅާ. މިކޮޅުން ކޯނަރ. ޔާމިނަށް. ސާމިހު. ފަރާ. ޑެލްޕީ. ޔާމީން. ޔާމީން ޖެހި ބޯޅަ. ޔާމީން ބޯޅަ މި ގެންގުޅެނީ. ފަރާ ވަރަށް ދުރުން ފޮނުވާލި ބޯޅައެއް އަނެއްކާވެސް ގޯލަށް ވަދެގެން މިއަދުގެ ހަވަނަ ލަނޑު މި ކާމިޔާބު. އެއް ލަނޑު. ސަޕޭ. ސަޕޭ މަޑުމަޑު ބޯޅަ ހިފައިގެން ގޯލާ ދިމާއަށް މި އަންނަނީ. ކޮންޓްރޯލް ކޮށްފަ ޖެހި ބޯޅަ ދަނޑީގެ ދިގުވީ ބޭރަށް. ލަސްވީ ލައިވް ކުއިއްލެ ވެސް. އަތުގަ ޖެހުނު ހިސާބުން ކުރިއަށް ފޮނުވާލަން މި ލިބުނީ ފެނަކަ އާރްސީއަށް. ފަރާ، ފަރާ ފޮނުވާ ޔާމީނަށް. ޔާމީން އަނެއްކާވެސް، ފަރާ އަނެއްކާވެސް މަޑުމަޑު ބޯޅަ ޔާމީނަށް ޕާސްކޮށްލާފި. ޔާމީން ޖެހި ބޯޅަ ގޯލް ކައިރިން އުތުރު ފަރާތުން އޮތީ ބޭރުވެފަ. އޮންޑޯޑް. އޮންޑޯޑް ސައްޕޭ ޖެހި ބޯޅަ. ދެފަހަރަށް ގޯލަށް ޝޫޓް ކުރި ނަމަވެސް، ކީޕަރުގެ ހުޝިޔާރުކަމުން ބޯޅަ ސަލާމަތް ކުރި. ބޯޅަ މި ޖެހީ ބޭރަށް. އެއްލުމެއް ވަނީ ފެނަކަ އާރްސީއަށް ލިބިފަ. ފޮނުވާލަނީ ފަރާ. ސާމިހުއަށް. ސާމިހު އަނެއްކާވެސް ފަރާއަށް. ފަރާ. ސާމިހު. ސާމިހު ކުރިއަށް ގެންދެވޭތޯ ބަލަނީ. ޑެލްޕީ. ޑެލްޕީ ކުރިއަށް ފޮނުވާލަން ބޯޅަ 6 ނަންބަރު ހުރަސް އެޅުމުގެ ސަބަބުން މިވަނީ ބޭރުވެފަ. ކުރިއަށް ފޮނުވާލި ސައްޕެ. ނައިކެ ބޯޅަ ޖެހޭތޯ ބެލި. ހުސެން ބޯޅަ، ކީޕަރ ހުސެން ބޯޅަ. ކޮށްފި. ނޫހު، ނޫހު ޑެލްކީ، ނޫހު ކޮންޑޯޑަ، ކޮންޑޯޑަ ވަރަށް ބާރަށް ގޯލާ ދިމާއަށް ޖެހި، ނައިކީ އަނެއްކާ ދެވަނަ ފަހަރަށް ޖަހައިގެން ގޯލަށް ވަންނަ ގޮތެއް ނުވި. ދެ ޝޫޓު ޖެހި ޖެހިގެން ގޯލަށް ކޮށްފި، އެހެންނަމަވެސް ވަންނަ ގޮތެއް ނުވި. ކީޕަރު މަޑުމަޑުން ފޮނުވާލީ ފަރާހު. މި ގެންދަނީ ސާމީ އެބަހުރި ކައިރީގަ. ޔާމީން، ޔާމީން ވަރަށް ދުރު ޝޫޓް ކުރި، އެހެންނަމަވެސް ގޯލްގެ ބޭރުން މިދިޔައީ. ފުރަތަމަ ހާފް ނިމުނީ. ފުރަތަމަ ހާފް ނިމުނުއިރު މިހާރު މިއޮތީ ފެނަކަ އާރްސީ ހަ ލަނޑު ކާމިޔާބުކޮށްފަ. ފެނަކައިން އަދި މިވަނީ އެންމެ ލަނޑެއް ކާމިޔާބު ކުރެވިފަ. މެޗާ ބެހޭ ގޮތުން މެޗު ބުނެލީމަ. ނަހަދޯ މާ ނަހަދޯ ހެދެނީ. އޭ މީތި. ސާމިހު، ސާމިހު، އަނެއް ސާމިހު. ހުސޭނު. ހަތަރު ނަންބަރު ހުސޭނު ވަރަށް ރީތިކޮށް ކޮށްޓާލާފަ ބޯޅަ ކާމިޔާބު، ބޯޅަ މަޑުކޮށްލާފަ. ޝައްޕެ ބޯޅަ ލިބިއްޖެ އަނެއްކާ. ނޫހު މިހާރު ނޫހު ބޯޅަ ކޮންޓްރޯލް ކޮށްފި. ނޫހު ކުރިއަށް ފޮނުވާލެވޭތޯ މަސައްކަތް މި ކުރަނީ. ނޫހު ޝައްޕެއަށް. ޝައްޕެ އޮންޑޯޑަށް. އޮންޑޯޑު އަނެއްކާވެސް ފޮނުވާލި ފަހަތަށް. ނޫހަށް. ނޫހު ޝައްޕެއަށް. ޝައްޕެ ފޮނުވާލި ބޯޅަ ޖަހާނެ ކުޅުންތެރިން ނުވެގެން މިދިޔައީ ބޯޅަ އިރުމަތީ ފަރާތުން ބޭރަށް. ހަމީޝާ، ސާމިހު އަނެއްކާވެސް. ފަރާހް، ފަރާހް ސާމިހު. ހަމީޝް، ހަމީޝް ފޮނުވާލި ބޯޅަ ވަރަށް ރީތިކޮށް ހަތް ނަންބަރު ކުޑަ ސާމިހު ބޯޅަ ފޮނުވާލައިގެން އަނެއްކާވެސް ލަނޑެއް މި ކާމިޔާބު ކުރީ. ހަވަނަ ލަނޑު. ހަވަނަ ލަނޑު މި ކާމިޔާބު ކުރީ. ހަތްވަނަ ލަނޑު. ހަތްވަނަ ލަނޑު މިހާރު ކާމިޔާބު ކުރީ. ތަންކޮޅެއް ލަސްވީ. ބޯޅަ ފޮނުވާލަން ފުރުސަތެއް ގެންނަމަ ތަންކޮޅެއް ލަސްވީ. ކުރީ. ފެނަކަ އާރްސީ، ފެނަކަ އާރްސީ އަށް ލަނޑު މިހާރު ކާމިޔާބު ކުރީ. ފެނަކައަށް އަދި މި ދެވުނީ އެންމެ ލަނޑެއް. އަބްދުއްލާ. ސާމިހު، ސާމިހު އަނެއްކާ އަނެއް ސާމިހު. ސާމިހު. ވަރަށް ގޯލަށް ދިމާއަށް ޖެހިގެން ނަމަވެސް. ދަނޑީގެ ޖެހިފަ މިފަހަރު މި ބޭރަށް ވަރަށް ރީތި ފުރުސަތެއް މި ލިބުނީ. ރޮނގު މަތިން އެހެން ނަމަވެސް ބޭރުވި ކަމަށް ކަށިގަނޑު ފުނު. ފަރާހު މަޑުމަޑުން ޖައްސާލި ބޯޅަ ސާމިހު. ސާމިހު އަނެއްކާވެސް ފަރާހު. ފަރާހު މަޑުމަޑުން. ފެނަކައިން އަދި އެންމެ ލަނޑެއް. އަލީ ސައީދު 11 ނަންބަރު މޭރީ. ނޫ، ނޫ ބޯޅަ މި އުޅެނީ. ނޫ ސަޕޭ. ތަކިޔަ ލަނޑު ޖަހާ މިހާ ކުރީ. އަބްދުނާ ޖައްސާލާ މަޑުމަޑު. އަބްދުނާ. އަބްދުނާ މި ބޯޅަ ކުރިއަށް މި ގެންނަނީ. ސަޕޭ. އިރުމަތީ ފަރާތުން ބޯޅަ މި ދިޔައީ. ލަނޑެއް ޖަހާނެ ވަރަށް ރަނގަޅު ފުރުސަތެއް މި ގެއްލުނީ. ފަރާހު، ފަރާހު. މަޑުމަޑުން ފަރާހު ސާމިހު ބޯޅަ ޖެހި. ހަމީޝަށް ބޯޅަ ލޯދޭނެ ގޮތެއް ނުވި. ނޫހު. ނޫހު ޝަފިއަށް. ޝަފި ގޯލާ ދިމާއަށް ޖެހި، އެހެން ނަމަވެސް ބޭރަށް މިދިޔައީ. ފަރާހު ސާމިހު. ސާމިހު ޖެހި ބޯޅަ ދިފާއީ ކުޅުންތެރިޔާ ސައްޕެ. އޮފީހެއް ނޫން އެއުޅެނީ. އާއޭ. ހަރުކުރޭ މި ކެމެރާ ނުދި. ނަންބަރު އަބްދުއްލާ ތާބުރި. އަބްދުއްލާ. އޮންޑޯޑް. އޮންޑޯޑް އަބްދުލް ނާސިރު. ބޯޅަ ކޮންޓްރޯލް ކުރެވޭ ގޮތެއް ނުވި. ބޯޅަ މަތި. މިޗެލާ، މިޗެލާ. މިޗެލާ، މިޗެލާ. ނައިކޭ އަބްދުއްލާ. އަބްދުއްލާ މަޑުމަޑު ކުރިއަށް ފޮނުވާލި ބޯޅަ ނައިކޭ. ނައިކޭ ނޫހަށް. ނައިކޭ ކޮންޓްރޯލް ކުރެވޭތޯ ބެލި، އެހެން ނަމަވެސް ބޯޅަ ކޮންޓްރޯލް ކުރެވޭ ގޮތެއް ނުވި. ބޯޅަ މިދިޔައީ އިރުމަތީ ފަރާތުން ބޭރަށް. ބޯޅަ ކުރިއަށް ފޮނުވާލަނީ ފަރާހު. ފަރާހު ފޮނުވާލި ބޯޅަ ސާމިހު. ޑެލްޕީ، ޑެލްޕީ ބޯޅަ ހޯދާފި. ސާމިހު އަނެއްކާވެސް ބޯޅަ ގެންދަނީ ކުރިއަށް. ކީޕަރ، ސީދާ ކީޕަރ. ނޫހު. އަބްދުއް ނާޔަ. އަބްދުއް ނާ މަޑުމަޑުން ބޯޅަ ކުރިއަށް ގެންދަނީ. އަބްދުއް ނާ އަތުން ސާމިހު ބޯޅަ ހޯދައިގެން މި ގެންދަނީ ކުރިއަށް. އަލީ ސައީދު އަތާ ބުރި. އަލީ ސައީދަށް ބޯޅަ ލިބޭ ގޮތެއް ނުވި. ކީޕަރ ބޯޅަ ނެގީ. އަލީ ސައީދު. އަލީ ސައީދު ވަރަށް ރީތިކޮށް. އަލީ ސައީދުގެ ފުރަތަމަ ލަނޑު. އަލީ ސައީދު ލަނޑު ޖަހައިފި. މިއަދުގެ ދިހަވަނަ ލަނޑު، ދިހަވަނަ ލަނޑު ކާމިޔާބުކޮށްދިނީ އަލީ ސައީދު، އަލަށް އެރި ކުޅުންތެރި. އައްޔާ ދެންނާނު، އަދި ދެންނާނު އައްޔާ. އައްޔާ ދެން ނިންމާނެ. ކުރިމަތި މެއްލަނީ ކީޕަރު. ކީޕަރު ޑެލްޕިއަށް. ޑެލްޕި، ޑެލްޕި އަލީ ސައީދަށް ޖެހި. ނުޖެހުނު ގޯލަކަށް ވަންނަ ގޮތެއް ނުވި ސައްޕެ. އަލީ ސައީދު އަނެއްކާވެސް ފުރުސަތެއް ދީފަ މިދިޔައީ ބޯޅަ ލަނޑެއް ކާމިޔާބު ކުރެވޭތޯ. ޑެލްޕި. ސައުދުއްލޯ. ސާމިހު. ސާމިހު. މީ މިހާރު ޒޫމްއެކޭ ބައްޕަ. ކުރިއަށް މަޑުމަޑު މި ގެންދަނީ. ނޫހަށް. ނޫހު މަންޑޭ ދެވޭތޯ ބެލި، އެހެންނަމަވެސް މަންޑޭ ބޯޅަ ލިބޭ ގޮތެއް ނުވޭ. އޭ، އޭ، އޭ. ކީޕަރު ގަދައިން. ގޯލަށް ވަރަށް ރީތި ފޮނުވާލި ބޯޅަ، އެހެންނަމަވެސް ކީޕަރު މަތަކުރީ. ސާމިހު. ސާމިހު. ސައުދުއްލޯއަށް. ސައުދުއްލޯ. ޑެލްޕިއަށް. ބޯޅަ ކުރިއަށް ގެންދަން ކީޕަރު ނޫހަށް ބޯޅަ މިހާރު މި ލިބުނީ. ނޫހު މަޑުމަޑު މި ކީޕަރު ފޮނުވާލި ސާމިހު. ސާމިހު މަޑުމަޑުން ބޯޅަ ކޮންޓްރޯލް ކޮށްފަ ޖެހި ބޯޅަ އޮންޑޯޑު ގައިގަ ޖެހިފަ މިދިޔައީ ބޭރަށް ހުޅަނގު ފަރާތުން. ބޯޅަ ކުރިއަށް މި ފޮނުވާލަނީ ސައުދުއްލޯ. ސައުދުއްލޯ ސާމިހު. ސާމިހު ބޯޅަ މަންޑޭ. ސާމިހު ކޮންޓްރޯލް ކޮށްލާ ގޯލާ ދިމާ މިހާރު މިދަނީ. ވަރަށް ހުސްކޮށް އޮތް ބޯޅަ. އެލްބީ ސައުދުﷲއަށް، ސައުދުﷲ ސާމިހުއަށް. އަންދޯނަށް ހުސްކޮށް ލިބުނު ބޯޅައެއް ގޯލް ތެރެއަށް ވައްދާލައިގެން މިއަދުގެ ދެވަނަ ލަނޑު ފެނަކަ މި ކާމިޔާބު ކުރީ. މިއަދުގެ ދެވަނަ ލަނޑު. މިހާރުގެ ސްކޯއަކީ 10-2. ސައުދުﷲ. ސައުދުﷲ ފޮނުވާލި ބޯޅަ ޑެލްޕީއަށް ކޮންޓްރޯލް ކުރެވޭ ގޮތެއް ނުވި. އަމީސް ޑެލްޕީއަށް ފޮނުވާލި ބޯޅަ ޑެލްޕީއަށް ކޮންޓްރޯލް ކުރެވޭގެން ނުވެގެން މިއޮތީ އިރުމަތީ ފަރާތުން ބޭރުވެފަ. ނައިކޭ، ނައިކޭ ޝައްޕޭއަށް. ހަމީސް، ހަމީސް ޑެލްޕީއަށް. ބޯޅަ މެދުރޮނގުން ބާއްވާ ހުންނަތީ ނައިކޭ ބޯޅަ މަޑުމަޑުން ޖައްސާލާފި ހުސެންއަށް. ހުސެން ނޫހަށް، އަނެއްކާވެސް ނައިކޭއަށް. ނައިކޭ ހަމީސަށް ފޮނުވާލި ބޯޅަ ޔާމީން. ޔާމީން ސާމިހުއަށް. ސާމިހު ފޮނުވާލި ބޯޅަ މިދިޔައީ ބޭރަށް އިރުމަތީ ފަރާތުން. އެއްލުން މިވަނީ ފެނަކަ އެފްސީއަށް، އާރްސީއަށް ލިބިފަ. ޔާމީން، ޔާމީން މަޑުމަޑުން ގޯލާ ދިމާލަށް ބޯޅަ ގެނައި. ހަމީސް ހުރި، ހުސެން ފައިގަ ޖެހިފަ ބޯޅަ މިދިޔައީ ބޭރަށް. 4 ނަމްބަރު ހުސެން ފައިގަ ބޯޅަ މިދިޔައީ ބޭރަށް. ސައުދުﷲ، ސައުދުﷲ ކޮންޓްރޯލް ކޮށްފަ ޔާމީންއާ ޖެހި ނަމަވެސް ޔާމީން ފައިގަ ނުޖެހިގެން ބޯޅަ މިދިޔައީ ހުޅަނގު ފަރާތުން ބޭރަށް. ނައިކޭ ބޯޅަ ފޮނުވާލީ މަޑުމަޑުން ޝައްޕޭއަށް. ޝައްޕޭ ހުސެނަށް، ހުސެން ނޫހަށް. ނޫހު ބޯޅަ މަޑުމަޑުން ކޮންޓްރޯލް ކޮށްލާފަ ނައިކޭއަށް ޕާސް ކޮށްލާފި. ޔާމީން މަޑުމަޑުން ބޯޅަ ކުރިއަށް މިދަނީ ސައުދުﷲ. ވަރަށް ހުސްކޮށް ހަމީޝް. ޔާމީން ގޯލާ ދިމާއަށް ޖެހިގެން ނަމަވެސް ދިފާއީ ކުޅުންތެރިއެއްގެ ގަޔާ ޖެހި ބޯޅަ މިއޮތީ ދެކުނު ފަރާތުން ބޭރުވެފަ. ކޯނަރެއް. ކޯނަރު ކުރިއަށް ޔާމީން. ޔާމީން ކުރިއަށް ފޮނުވާލި ކޯނަރު. ޖެހުނު ދަގަނޑުގެ ޖެހިފަ، ގޯލް ދަނޑީގެ ޖެހިފަ ބޯޅަ މިދިޔައީ ބޭރަށް. ކޯނަރަކަށް މިދިޔައީ. އަނެއްކާ ދެކުނު ފަރާތު ކަނު ކޯނަރެއް މިލިބުނީ. ގޯލު، ގޯލު، ގޯލު. އާރްސީގެ 12 ވަނަ ލަނޑު މި ކާމިޔާބު ކުރީ. ފެނަކައިން އަދި މިވަނީ އެންމެ ދެ ލަނޑު ޖެހިފަ. މެދުރޮނގުން ނައިކޭ މި ފޮނުވާލީ، ނައިކޭ ނޫހަށް. ނޫހު އަނެއްކާވެސް ނައިކޭއަށް. ނައިކޭ ހުސޭނަށް. ހުސޭން ނޫހަށް. ގޯލް ތެރޭގަ ގޯލް ކުރިމަތީ މި ގެންގޮންނަ ގޯލް ދިމާ ޖަހާ ދެފަހަރު ޖަހާވި ނައިކޭ. އާރްސީއަށް. ޔާމީން. ޔާމީން ބޯޅަ ކޮންޓްރޯލް ކޮށްލާ މަޑުމަޑު މި ގެންގުޅެނީ. ކައިރީގަ ނޫހު އެބަހުރި. ޖެހި ބޯޅަ ހަމަ ގޯލުގެ އަރިމަތީ ދާގަނޑަށް މިދިޔައީ. ސާމިހު، ސާމިހު، ސާމިހު ކުރިއަށް ގެންދަން މަސައްކަތް ކުރި. ނައިކޭ، ނައިކޭ ބޯޅަ ހޯދާފަ ފޮނުވާލި، ހުސޭން ފޮނުވާލި ބޯޅަ މިދިޔައީ ގޯލް ކައިރިން ބޭރަށް. ހަމީޝް، ހަމީޝް ސައުދުﷲއަށް، ސާމިހު، ސާމިހު. ޔާމީނަށް މަޑުމަޑުން ޖައްސާލި ބޯޅަ ސައުދުއްލޯ، ސައުދުއްލޯ ކުރިއަށް އެބަ ގެންދޭ. އަބްދުއް ނާސިރު، އަބްދުއް ނާސިރު، އަބްދުއް ނާސިރު މަޑުމަޑުން ބޯޅަ ކުރިއަށް ގެންދަނީ. ނޫހަށް، ސައްޕޭ، ނޫހު ފަޔަށް ބޯޅަ ޖެހުނު ސައްޕޭ، ސައްޕޭ ނައިކޭ، އަނެއްކާ ސައްޕޭ، ނޫހު، ނޫހު ނައިކޭ ބޯޅަ ދެވޭ ގޮތެއް ނުވި، ބޯޅަ މި ގެއްލުނީ. އަބްދުއް ނާސިރު އަނެއްކާ ބޯޅަ ހޯދައިފި. އަބްދުއް ނާސިރު ނޫހަށް. ނޫހު ދިން ބޯޅަ އަނެއްކާވެސް ދިފާއީ ކުޅުންތެރި ސާމިހު ބޯޅަ ހޯދައިގެން މަޑުމަޑުން މި ގެންނަނީ. ފަރާހު. ޔާމީން. އަނެއްކާވެސް ފަރާހު. ޔާމީނަށް. ސާމިހު. ފަރާހު. ފަރާހު ބޯޅަ ދެވޭތޯ ބެލި އެހެންނަމަވެސް. ގޯލު، ގޯލު، ގޯލު. ސަމީރު ލަނޑެއް ޖަހައި 13 ލަނޑު ދޯ. 13 ލަނޑު. ކިނބިދޫ ފެނަކަ އާރްސީ 13 ލަނޑު މިހާރު މިވަނީ ކާމިޔާބު ކޮށްފަ. ކިނބިދޫ ފެނަކައަށް މިއަދު އެންމެ ދެ ލަނޑު މި ދެވުނީ. މިހާރު ކުޅުން މިވަނީ ވަރަށް ކުޑަތަންވެފަ ނިމެންވެސް. ނޫހު ބޯޅަ ކުރިއަށް މި ގެންދަނީ. ނޫހު ފަހަތަށް ޖައްސާ ސައްޕޭއަށް. ސައްޕޭ އަބްދުންނާޔަށް. އަބްދުންނާ މަންޑޭއަށް ޖައްސަނީ. ސާމިހު ފައި ބޯޅަ. ނޫހު. ނޫހު އަބްދުންނާޔަށް، އަބްދުން އަނެއްކާ ބޭ ދޫކޮށްލާ މިހާރު. ސާމިހު އަނެއްކާ ފަރާހު ލިބިއްޖެ ބޯޅަ. ސާމިހު، 9 ނަމްބަރު ސާމިހު. ޖެހުމެއް މި ލިބުނީ ފެނަކަޔަށް. އަބްދުއް ނާސިރު ބޯޅަ މަޑުމަޑުން ސައްޕެއަށް. ސައްޕެ މަންޑޭއަށް. ދަނީ. ގެއަށް ދާން ޖެހޭނެ ގެއަށް. މިހާރު ފަރާހު މަޑުމަޑުން ބޯޅަ މި ގެންދަނީ ގޯލާ ދިމާލަށް. ފަރާހު، ފަރާހު ކުރިމަތީ ސައްޕޭ ބުރި. ސައްޕޭ. ފުރުސަތު ލިބިފަ މިދިޔައީ އެހެންނަމަވެސް ގޯލަށް ފޮނުވާލެވޭ ގޮތެއް ނުވި. ނޫހު މިހާރު ބޯޅަ މަތީ ނޫހު، ނޫހު މަންޑޭ ދެވޭތޯ މަސައްކަތް ކުރި އެހެންނަމަވެސް މަންޑޭ ފަޔަށް ބޯޅަ ނުޖެހި މިއޮތީ ހުޅަނގު ފަރާތުން ބޯޅަ ބޭރަށް ގޮއްސަ. މެޗުގެ ފަހު ވަގުތުކޮޅު މިހާރު މި ދަނީ. މަންޑޭ މަޑުމަޑުން ސައްޕޭ ފޮނުވާލި. ސައްޕޭ މަޑުމަޑުން އަނެއްކާވެސް އަބްދުންނާޔަށް، އަބްދުންނާ، އަބްދުންނާޔަށް ލިބޭތޯ މަސައްކަތް ކުރި އެހެންނަމަވެސް މިދިޔައީ އިރުމަތީ ފަރާތުން ބޭރަށް. ބޯޅަ އެ ޖެހުން މި ލިބުނީ އަބްދުއް ނާސިރަށް. ޔާމީން މަޑުމަޑުން ބޯޅަ ހިފައި ގޯލާ ދިމާއަށް މި ދަނީ. ސައްޕެ، ސައްޕެ މަންޑޭ އަނެއްކާ ސައްޕެ. އެހެން ނަމަވެސް ކީޕަރު ބޯޅަ ވަރަށް ހުޝިޔާރު ކަމާއެކު މަޑުކޮށްފި، މަތަކޮށްފި. ފަރާހު، ފަރާހު ދިން ބޯޅަ މިދިޔައީ ކޯނަރަކަށް ވެގެން ބޭރު. ކޯނަރު ނަގަން މިދަނީ އަބްދުއް ނާސިރު. އަބްދުއް ނާސިރު ދިން ބޯޅަ ސައްޕެއަށް އަނެއްކާވެސް މިދިޔައީ އިރުމަތީ ފަރާތުން ބޭރަށް. ބޯޅަ އިރުމަތީ ފަރާތުން ބޭރަށް ސައްޕެ ބޯޅަ މި އެއްލަނީ. ބާބާ މަޑުމަޑުން ކުރިއަށް މި ފޮނުވާލަނީ ސައްޕެ. އަބްދުއް ނާސިރު ސައްޕެ. ސައްޕެ ގޯލާ ދިމާއަށް ކުރީ. މިހާރުގެ ސްކޯއަކީ ފެނަކަ އާރްސީ 13، ފެނަކަ 2. ދެ ޓީމްގެ ކުޅުންތެރިން އެއް ކުޅުންތެރިޔަކު އަނެއް ކުޅުންތެރިޔަކާ ސަލާން ކުރަމުން މި ގެންދަނީ. މިއަދުގެ މިއަދުގެ ޝަރަފްވެރި މެހެމާނަކީ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ރައީސާ އާމިނަތު ސުމީތާ. މިއަދުގެ މޭން އޮފް ދަ މެޗަކީ ފެނަކަ އާރްސީ އަޙްމަދު ހަމީސް، ޖާޒީ ނަމްބަރު 1. ޝަރަފްވެރި މެހެމާން ގަޑިއިރު މިއަދުގެ